기침이 멈추지 않아 고생 중이신가요? 오늘은 기침을 완화해주는 자연식품 5가지를 소개합니다. 먼저 행운의 하트를 2번 클릭하셔서 행운과 행복을 가득 받아가세요. 첫째, 배. 배는 기관지에 좋은 대표적인 과일입니다. 특히 따뜻하게 쪄 먹으면 효과가 더 좋습니다. 둘째, 생강. 강력한 항염 작용으로 인후염 완화에 탁월합니다. 생강차로 마셔보세요. 셋째, 꿀. 천연 진해제인 꿀은 목을 코팅해주고 기침을 완화시켜줍니다. 넷째, 무. 기침 완화에 좋은 알칼리성 식품입니다. 무즙에 꿀을 타서 마시면 효과가 배가 됩니다. 다섯째, 양파. 양파는 기관지 점막을 보호해주고 생으로 먹으면 효과가 빠릅니다. 자연식품으로 부작용 없이 기침을 줄여보세요. 몸이 먼저 알아볼 거예요.